วัสดีครับ พบกับผมนะครับ ซิมฮักรักเธอนะครับ ผมมาโชว์เหรียญสิบตระกูลนะครับ นี่คือเป็นเหรียญอินเดียนรูปีนะครับ ก็ 191 นะครับของผม ที่ผมกำลังจะไปเอาเงินเหรียญนี่นะครับ ทำเป็นแหวนนะครับ แล้วก็ผมมีหยกอีกนิดหนึ่งนะครับ เป็นหยกสีเขียวนะครับ สีฟ้านะครับผม ก็วันนี้จะพาท่านผู้ชมไปดูที่ทำหยกนะครับ พบกับผมครับ ซิมฮักรักเธอนะครับ แล้วก็จะพาท่านผู้ชมเที่ยวต่อเมืองท่าขี้เหล็กในบรรยากาศตอนเย็นๆ นะครับ เลยขับเอามอเตอร์ไซค์ดูบรรยากาศตอนเย็นประมาณ 5 โมงกว่าๆ นะครับ นี่นะครับก็เป็นเส้นทางที่กรุงทุนนะครับ วัดเล็กๆ นะครับผม แล้วก็จะเจอเพื่อนอีกคนหนึ่งนะครับ ชายที่ชายคุณแก้วนะครับ เพื่อนผม นี่ก็รออยู่ตรงไหนเลย เอาถ่ายต่อบรรยากาศตอนเย็นนะครับ บรรยากาศตอนเย็นแห่งท่าขี้เหล็กจะเป็นแบบนี้นะ เดี๋ยวพาท่านชมลุยต่อแห่งเชียงตุงนะครับ มีร้านปิ้งย่างอันนี้ อ้าว คิดว่าอยู่ตรงไหน อย่างที่รอที่นี่เอง หามรถไฟยังไม่เจอ ปึ๊บ เดี๋ยวนะครับ เพื่อนผมอยู่นี่เอง เสียง ไม่รู้ว่าซื้ออะไรนะครับ โอ้ หยกหรือเปล่า นี่เป็น โอ้ เบ็ดปลา ไม่รู้ว่าซื้ออะไร แต่ถ้าได้ งานเมจิก คำไทยอ่ะ อันคือนั่น นี่หนุ่มเขาไม่เคยเจอเรา เราก็เลยมาทักทายนะครับ เอาเสื้อเวียนใหญ่ๆ ร้าย เรียนใหญ่แก้วมันเวียนกว่าลูกอ่ะ นี่นะครับ แล้วเนี่ยมาตุ้ยโต๊ะเป็นยังนะ ปืนห้องให้คำไทยเนี่ย โอ้ นี่ครับ ซื้อเบ็ดไปตกปลานะ ไม่รู้ว่าภาษาไทยเรียกว่าอะไร ไทยก็เรียกว่าเบ็ดปลาหรือเปล่า เราก็ไม่แน่ใจ ไม่รู้อันนั้นเท่าไหร่ อันก็เนี่ย เออ 5 บาท 5 บาทสองอัน อู้ หายตกไง สักครู่ สักครู่เบ้เด้ อ๋อ นี่ไง ปัญญา หอมแล้วมันตัวขายเนาะ ไซส์เล็กไซส์ใหญ่นะ มึงเอาเนี่ย สามไซส์ โอ้โห เราไปต่อนะ ตอนนี้เรากำลังจะไปร้านหยกนะครับ หรือว่าเซเวอร์นะครับ ร้านเซเวอร์ที่ไปร้านหยก หรือว่าร้านที่ทำเกี่ยวกับเงินนะครับ เหรียญต่างๆ นะครับ เราก็จะทำเป็นแหวนนะ แหวนที่กำลังจะไปขอสาวหรือเปล่านะครับ ไปต่อเลยนะครับ เส้นทางบรรยากาศตอนเย็นๆ นะครับทุกคนเลย ถ้าเช็คมันก็ยังมีดวงจันทร์กำลังจะออก สาวๆ เพื่อนกำลังจะกลับบ้านแล้ว ทางไหน ไปตรงเลยครับ อ๋อ ท่าขี้เหล็กเย็นๆ รถติด รถติด โอ้โห โลโก้ฟู้ดสตรีทฟู้ดนะครับ บรรยากาศสุดยอดมากครับท่านผู้ชม ได้เห็นสีสันตอนเย็นๆ นะครับ พาท่านผู้ชมเที่ยวเล่น รับหลังที่พระอาทิตย์ตกนะ เอาละครับ ตอนนี้เรามาถึงที่ร้านแล้วนะครับผม เราก็เลือกไม่ค่อยถูกนะครับ เลือกจาได้ เลือกจาได้ เดี๋ยวโป่งน้ำเดียว เดี๋ยวน้ำเดียว เลือกได้ ตึง ဒီလို ကျောက်ကတော့ အဝိုင်းဆိုတော့လေ ဒီလို ဘေးက အဲ့လို ထောင်းမယ်ဆိုရင်တော့ ဟိုဟာဖြစ်တာ အဝိုင်းဆိုတော့ อย่ามันถึง เราเลือกให้นะครับผม ร้าน เดี๋ยวตุ๊ดๆ เนาะ นี่ดีกว่า เนี่ย เดี๋ยวมันจะซื้อแบบนั้น ตัวนั้นนี่ก็ได้นะ นี่ ข้างในมันเป็นแบบนี้ที่คล้ายๆ กองเทว่า เองเนาะ น่าจะซายาเนาะ ที่บริษัทมาอยู่ว่าที่มาที่นี่บริษัทเนาะ ไอ้เองนี่มา น่าจะเนี้ย ဒီကျောက်ပုံစံနဲ့ကျတော့ ဒီပုံစံနဲ့ ပုံစံတူတယ်။ အိမ်ကမတူဆိုရင် တခြားဘယ်လိုမျိုးလုပ် ဒီဟာ ဒီဟာ အဆင်ပြေလား นี่ไง อันนั้นไม่เรียกกันนี่ ဒါသေးတာမဟုတ်ဘူး သေးတာမဟုတ်ဘူး။ အဓိက ပုံစံပဲကြည့်ရ။ ကိုယ့်ကျောက်ရှိတဲ့ size တိုင်းပဲရမှာကြတာ ไม่รู้เลย ดูตัวอย่างที่แบบมันหูกันที่เอาเกี่ยวมันที่ไหนอ่ะ มันที่ไหนแค่มา เดี๋ยวมันที่ไหนดีโอ ที่เราบูชาเนี่ย ငွေက အရမ်းထူရတာတွေက ဟုတ်လား ဟုတ် 1000 ကျော်ကြပါဦး ခဏခဏ เดี๋ยวเอาเงินเหรียญก่อนเดี๋ยวนะ ရလား ရလား ตึ๊บ ဟမ် ဒီပြားနဲ့မရဘူး อ๋อ ဟိုထူကြီးကို ဒီပြားရမလား เนี่ย ရလို့မျိုးရလား ဟိုဒီလိုရှိရတယ်လို့ရတယ် ဒါကြောင့်ငွေရမ်းထူတယ် อ๋อ လက်ခပဲပေါ့နော် ราคาဘယ်လောက်လဲ ဘယ်ပုံစံ ဒီလိုမျိုးရရင် အဲ့ဆိုရင် 50 လောက်ရှိမှာ อ๋อ ไอ้ဘာလဲ ဖန်နဲ့ အောက်မှာကာထားတဲ့ကောင်းရနော် ကြည့်လို့ဒီနေလေ အပြားလေ ရှိလားကို လုပ်ထားတဲ့ဟာရှိလား ဒီလိုမျိုးပဲလား မတက်မတက် ကထားခံမြမမှုတယ်နဲ့ နော် ဟုတ်လား ဒီလိုပဲဖြစ် ဒီကဆိုပိတ်ထားတယ် အဲ့ဒီမျိုး အောက်မှာထည့်ထား အောက်ကတော့ပိတ်ထား ဟုတ်တယ် ဒီကြည့်လို့ပေးမမြင်ပေါ့ ဟိုပိတ်ထားပေါ့ ဒီမှာလေ သူများဟိုကြည့်မှာငွေအဲ့မျိုးလေ ပိတ် ဒီအခဲပြား အခဲပြားပဲ ဒီလိုမျိုးရတယ်မဟုတ်လား ဒီလိုမျိုး နော် နည်းနည်း style နဲ့ ဒီလိုမျိုးပေါ့ မျိုးပုံ ရမလား ငွေတစ်ပြားဆိုရင် သိပ်မကြီးဘူးလေ နိုင်နာလား သေးတော့သေးမယ်လား ဒါသေးတာ မင်္ဂလာဟာပါ ဟိုပုံစံပေါ့ ပုံစံကိုပြောတာ အေး ပုံစံလုပ်လို့ရတယ်။ ဒီကျောက်နဲ့ဆိုရင် ယောက်ျားကျွန်တော်ဝတ်မယ်လေ။ ဟုတ် ဒီကျောက်နဲ့ကျတော့ နည်းနည်းတော့ကြီးသွားမှာပါ။ ဒါကျောက်သေးတာ။ ဩ ကျလား ငွေ အဲ့လိုမျိုး စမ်းကြည့်တယ်ပေါ့။ လောက်လား။ လောက်လား မသိဘူး။ လည်း ငွေပဲစစ်မှာဆို အေး စမ်းကြည့်လိုက် ကျွန်တော်လည်းမသိဘူး။ အိမ်ကပဲယူလာ တစ်ပြားပဲ။ นี่เขาจะทดลองตังค์ดูก่อนนะครับ အိမ်မှာဆွဲကြိုးတော့လေ ပန် ရနော်။ ဟာတော့ရ ဟာတော့ โอเคတော့။ โอเค เอามือมา ပေး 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 เอาใส่ก็เดี๋ยวมันก็ นี่เจ๊ล่ะ အော် လက်ညှိုးဝတ်မှာလေ။ ဒီလားနော်။ အေး ဒီလက်ဒီမဝင်နဲ့လေ။ ဟိုကျောက်ကဒီလက်မလား ဒီလက်ကောင်းတာ။ ဟဲ့ ဒီလက် ဒီလက်လား။ လက်ကလည်း ဒီလက် လက်တစ်ချက်ကောင်းတယ်။ သူတို့ဆိုလက်တစ်ချက်ပဲ။ ဒီများ ဟို မိန်းမယူနေကြောက်တော့တယ်။ လူမျိုးဆိုတဲ့ ရရနော်။ ဒီဟာနည်းနည်းကြည့် ဒီဘက်ပြန်မှုတွေရတယ်နော်။ โอเค လူမျိုးဆိုတာ လက်တစ်ချက်လည်း သူ့ဟိုဟာဖြစ်မှာဆိုလို့ရဖေး စိတ်ဆက်လက် လူမျိုးဆိုပြီးစာရေးထားလိုက်တယ်။ ဒီလက်နော် လက်တစ်ကြွယ်လား။ ဒီကြောင် လက်တစ်ကြွယ်ဟဲ့လား။ 65။ เข้าใจว่าปะ เด้ คำมันเอา คำมันเต้ นี่ครับ เขามีชุด มีวัดไส้นะ เราก็ไม่เคยลอง ลองดูกัน ทางว่าน่ะ ไม่เอา ไม่เอา ชอบเปรี้ยว เขาวัดไส้ เออ เรายาวใช่ไหมเนาะ ไม่ยาวเนาะ ดู เออ เรายาว ရလား။ အဲ့တော့ နည်းနည်းဆာတယ်။ မမတို့အကြိုက်ဆိုတော့ နည်းနည်းဆာတယ်။ ကျောက်စိမ်းပဲနော်။ ကျောက်စိမ်း နီလာလိုလာတယ် ဒီကောင်။ အိုး ဒီကောင်နော်။ ဒီကောင် ပြန်နှောင်း။ ကောင် ဈေးရှိတယ်။ ပပူပါ၊ ပပူလောက်လား။ ဒီဆိုင်ရော။ โอเค ဒီကွင်းက ဒီလိုမျိုးလာ။ ကြောက်ရတယ် ဒီကောင်ရလား။ အဲ ဘယ်လောက်။ 15 16 19 50 50 โอเค เอาละครับ อันนี้ก็เลยมาวัดความทำแบรนด์นะครับ อ๋อ 58 แล้วเหรอ မတူဘူးလား ယိုးဒယားနဲ့။ ဗမာနံပါတ်နဲ့ဆိုရင် 18။ 18။ အဲ ယိုးဒယားနံပါတ်နဲ့ဆိုရင် 58။ ဘယ်နေ့ရတော့ ဘယ်နေ့လဲ။ တစ်လ။ 3 ရက်ကြာမှာ။ โอเค ဒီမှာပဲ ပြန်လာယူမယ်နော်။ ဟုတ် ဟုတ် โอเค ผมว่าอีก 3 วันนะครับ นี่ที่เป็นร้านหยกทั้งหมดนะครับ มีชื่อร้านว่าโมนะครับ โมก็เป็นว่าผลนะครับ ภาษาอังกฤษก็เรงเน่งนะครับผม จะมีหยก ทอง แล้วก็เงินนะครับ เราสำหรับนะครับ ท่านผู้ชมหลายท่านมาแอ่วท่าขี้เหล็กก็มาแวะอุดหนุนนะครับ มีทั้งสองร้านนะครับผม ทางนี้อีกร้านหนึ่ง ทางนี้ก็โมชิ ก็ยินดีต้อนรับเข้าสู่ร้านหยก แห่งความมืดแห่งท่าขี้เหล็กนะท่านผู้ชมนะครับ ตะกี้ผมเลยวัดใช้ที่จะทำเป็นแหวนนะครับ แหวนที่เฉพาะผมใส่นะครับ ก็ลองใส่เองนะครับ มาที่นี่ไม่ค่อยมีแหวน ลองใส่ก่อนนะครับ โอเค หลังนั้นก็รออีก 3 วันนะ เราเดินทางต่ออีกนะครับผม นี่เป็นเงินเหรียญ ဟိုအရင် ဟို အဲ့ဒါကြ အစနဲ့ ရောင်းလို့မရဘူး။ ของจริงกว่า งามมาก ลองทำดูนะครับ เราก็รอติดตามชมนะครับ ဒါအကုန်လုံး ကျောက်စိမ်းပဲနော်။ အကုန်ကျောက်စိမ်းမဟုတ်ဘူးလေ။ အစိမ်းရောင်ကလား ကျောက်စိမ်းမဟုတ်။ ဟိုအနီလေးဆိုလို့ရှိရင် ပတ္တမြား။ ပတ္တမြား။ အပြာကျတော့နီလာ။ อ๋อ အပြာကျတော့နီလာ။ ဒီခရမ်းစွဲဟိုကကျတော့လေ။ ဒီအဝါလေးဆိုလို့ရှိရင်ကျတော့ ဟိုဟာပေါ့ ဘာလဲ။ ရွှေတွင်းဝါ။ อ๋อ သူ့နာမည်နဲ့သူပေါ့။ ဒီလို ဒီဟာဆိုလို့ရှိရင် တုတ်ပတ်။ တုတ်ပတ် အဲ့ဒါ။ နော်။ အတူကြီးအများကြီး တယောက်တော့ ဒီလို။ ผมซื้อไปหมดแล้วนะครับ เขากำลังศึกษาการหยก แต่ผมไม่ค่อยรู้เรื่องหยกเลย ก็ทำไปเรื่อยๆ เขาก็กำลังทำกันนะครับผม เอาติดตามชมนะครับ อย่าลืมกดไลค์กดแชร์นะครับผม ท่านผู้ชม แล้วเข้าสู่โรงงานที่ทำเกี่ยวกับหยกนะครับ แห่งเมืองท่าขี้เหล็กนะท่านผู้ชมนะครับ วันนี้ผมพาท่านผู้ชมมาดูแหวนนะครับ ผมสั่งแหวนนะครับ เมื่อกี้ก็ผมเอาหยกที่ได้มาจากแม่นะ ก็มาทำเป็นแหวน อาจจะเป็นแหวนเงินหรือเปล่านะ เนี่ย มีหลายอย่างมากเลยท่านผู้ชมนะครับ นี่ของจริงนะครับผม ไม่รู้ว่าราคาเท่าไหร่ ของผมนี่ค่าทำนี่ไม่รู้ว่าหมดไปเท่าไหร่แล้ว ไม่รู้ว่าแหวนไหนนะ กำลังหาอยู่ ของผมเป็นหยกนะ ไม่ใช่แบบหนึ่ง หยกสีอะไรไม่รู้ กำลังรอสักครู่อยู่ นี่ครับ เขากำลังหาให้ผมอยู่ มีหลายอย่างมากเลยนะครับ อันนี้ก็จอดผิดแล้วเนี่ย จอดไปตรงนิดนึง นี่ของเราเป็นโม โมคือเป็นผลนะครับ ร้านเนี้ย พี่ลองดีตรงเนี้ยเด้เนาะ พี่เท่านี้ นี่อาจจะเป็นวงนี้หรือเปล่า ทำมาจากแม่ เอาเหรอ นี่ครับ สวยมากเลย ဘယ်လောက်လဲလို့ခ။ 350။ 300 ပဲထားလိုက်ပါ။ လက်ခံတယ်ဆရာ။ อ๋อ ก็จะเอาประมาณ 300 นะครับ 350 นะ 300 ပဲထားလိုက်နော်။ 50 ရောပါ 20 လောက်ပဲ ချော့ရင်ချော့ပေးပါ။ မရှိတော့နဲ့ 50 လား။ 50 တန်မရှိလို့ရှိရင် အမ်းပေးမှာပေါ့။ မ 300 ပဲကျန်တော့တယ်။ နော် ထားလိုက်ပါ မရလား။ 300 ထားလိုက်ပါ။ အချင်းချင်းပဲနော်။ 350 လို့ပြောလို့လေ။ ประมาณ 300 นะครับ သားတော့ ပြောလိုက်နော် သုံးရာထားလိုက်တော့ လိုက်ယူ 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 ရတယ်။ မရဘူး။ နော် 320 လျှော့ပေးမယ်ဆို။ အော် လျှော့ပေးမယ်ရတယ်။ เรายังไม่ได้ลองดูเลย ลองใส่ดูก่อนนะครับว่า မနေ့ကပြီးပြီထင်တယ်နော် မနေ့ကလာယူရတာ။ ဟုတ်တယ် မသိဘူးမှလည်းကိုလည်း အဖေလုပ်နေတော့။ ကျေးဇူးပဲနော်မနော်။ เรียบร้อยนะครับ อย่าลืมกดไลค์กดแชร์นะ เดี๋ยวไปดูกันนะครับว่าสวยแค่ไหน ของจริง ราคาแพง